హాయ్ నమస్తే అందరికీ. నేను మీ శ్రీకాంత్ పటేల్ అండి. ఇప్పుడు నేనున్నది ఇక్కడ రామాపురం చీరాల బీచ్ దగ్గర. ఇప్పుడు మనం బీచ్ దగ్గరికి వెళ్తున్నాం. ఇప్పుడు టైం ఎంత అవుతుందంటే మార్నింగ్ 5:30 అవుతుంది. అక్కడ బీచ్ నుంచి ఇక్కడ ఓడరేవు బీచ్కి వచ్చాను. ఇక్కడ లైవ్ ఫిష్ తీసుకొని వస్తున్నారు టోటల్ మొత్తం సముద్రం నుండి. ఇదే అది చూడండి, మొత్తం బల్క్లో అమ్ముతున్నారు ఇక్కడ. బోట్స్ చూడండి ఎంతగానో ఉన్నాయో. ఇక్కడ మార్నింగ్ అయితేనే బల్క్లో అమ్ముతారు. ఆ వాటర్ ఫ్లోయింగ్ చూడండి, ఆ బోట్స్ చూడండి ఎంతగానో ఉన్నాయి. చూడండి ఎన్ని బోట్స్ ఉన్నాయి వెనకాల. అయితే మొత్తం లైవ్ ఫిష్ తీసుకొని వస్తున్నారు పట్టుకొని. ఇప్పుడు టోటల్ మొత్తం బల్క్లో ఉన్నాయి బోట్స్ కూడా. కొన్ని వేల బోట్లు ఉన్నాయి ఇక్కడైతే.
ఇక్కడ అడిగితే ఎన్ని రకాల చేపలు ఉంటాయన్న అని అడిగినా, నేను అడిగితే ఏమంటున్నారు, లెక్క పెట్టలేము, కొన్ని వేల రకాల చేపలు ఉంటాయని చెప్పారు నాకు. ఇప్పుడు వాళ్ళ కష్టం సముద్రంలో చూడండి. ఆ బోట్ని ఒక నలుగురు పట్టుకుంటే ఇంకిద్దరు తీసుకొని వస్తున్నారు. ఇది వచ్చేసి మనకి టేక్ చేప, ఎంత పెద్దగా ఉన్నాయి. చీరాల వచ్చేసి ఒకటి ఫేమస్ టూరిస్ట్ ప్లేస్. ఇది చీరాలని ఇంకోటి కూడా అంటారు, స్మాల్ బాంబే అనేసి అంటారు. ఇక్కడ ఫేమస్ టూరిస్ట్ ప్లేస్ ఇది. అయితే చీరాలలో 2 బీచ్లు ఉన్నాయి, ఒకటి ఓడరేవు బీచ్, ఒకటి రామాపురం బీచ్. ఫస్ట్లో వెళ్ళింది మనం రామాపురం బీచ్, ఇదేమో ఓడరేవు బీచ్. ఇక్కడ వెనకాలనే జరిగేది మార్కెట్, ఇక్కడ మెయిన్ రోడ్లో. ఇక్కడ వచ్చేసి ఎర్లీ మార్నింగ్ నుండి 10 గంటల వరకు అమ్ముతారంట బల్క్లో, ఆ తర్వాత ఉండవంట. చూడండి వెనకాల జరుగుతుంది చూడండి, అదే మార్కెట్ ఇది, ఓడరేవు బీచ్ మార్కెట్. అక్కడికి వెళ్దాం ఇప్పుడు. ఈ వాటర్ చూడండి ఎలా ఫ్లోయింగ్ అవుతుందో, మనిషిని బయటకు నెట్టేస్తుంది, లాక్కుంటుంది కూడా. మనం జాగ్రత్తగా ఉండాలి. ఒక చేప ఒడ్డుకు వచ్చింది, ఇగో చేతిలో పట్టుకున్నా చూడండి. అది బ్రతికే ఉంది, పంపించేదాం. ఇక్కడ రామాపురం బీచ్లో అయితే పబ్లిక్ ఓవర్ లేరు అంతగా. అక్కడ వడరేవు బీచ్లో మాత్రం అయితే మార్కెట్ కదా, అక్కడ ఫిష్ చాలా, పబ్లిక్ కూడా ఫుల్ ఉన్నారు అక్కడ. నిన్న సూర్యలంక బీచ్లోకి వెళ్ళినప్పుడు అయితే ఆడ ఒక 50 మెంబర్స్ ఉన్నారు. ఆ 50 మెంబర్స్ కూడా పోలీసు వాళ్ళు పంపించేస్తున్నారు.
ఇప్పుడే హోటల్ నుంచి చెక్అవుట్ అయిపోయినా. హోటల్కి దగ్గరలోనే ఇది రామాపురం బీచ్. హోటల్ ఆపోజిట్లోనే ఉంటుంది రామాపురం బీచ్. ఇది హోటల్ నుంచి ఓడరేవు బీచ్ వచ్చేసి 3 కిలోమీటర్స్, ఇక్కడ నుంచి కూడా 3 కిలోమీటర్స్. జస్ట్ హోటల్ నుంచి బీచ్ వచ్చేసి జస్ట్ ఒక 200 మీటర్స్ ఉంటుంది అంతే, ఎక్కువ డిస్టెన్స్ ఏముంటుంది. వన్స్ ఒకసారి లాస్ట్ మళ్ళీ వెళ్ళి చూసి వెళ్దామనేసి వచ్చిన ఇక్కడికి. నేను మార్నింగ్ వచ్చినప్పుడు అయితే ఒక 10-15 మంది ఉండే ఇక్కడ. ఇప్పుడు చూడండి ఎంతమంది ఉన్నారో. ఈ బీచ్కి మొత్తంలో ఇది బే ఆఫ్ బెంగాల్ అనుకుంటున్నాను నేనైతే, ఎందుకంటే నేను గూగుల్ మ్యాప్లో చెక్ చేసి ఈ రామాపురం బీచ్కి మొత్తం అక్కడ వాటర్ రెసిస్టెన్స్ మొత్తం చూసుకుంటే బే ఆఫ్ బెంగాల్ అనేసి ఉంది. నాకు ఈ బే ఆఫ్ బెంగాల్ ఓషన్ అనేసి అనుకుంటున్నాను నేనైతే. హోటల్ నేమ్ వచ్చేసి హ్యాపీ డేస్ బీచ్ రిసార్ట్ అది. కానీ కరోనా అనేసి దాంట్లో రెస్టారెంట్ లేదు, ఫుడ్ లేదు. మనకి ఇక్కడ నియర్ బైలో ఫుడ్ కావాలంటే సీ బ్రీజ్ బీచ్ రిసార్ట్ అని ఉంది, దాని పక్కన దగ్గరలోనే. బీచ్కి ఎంత దూరమో అది కూడా అంతే దూరం. ఎవరైనా స్టే చేయాలనుకుంటే తక్కువ బడ్జెట్లో బెస్ట్ ప్రైస్లో ఇక్కడ నియర్ బై అయితే హ్యాపీ డేస్ బీచ్ రిసార్ట్ ఉంది, దాంట్లోనే స్టే చేయండి. నియర్ బై ఫుడ్ అంటే పక్కన చెప్పాను కదా సీ బ్రీజ్ బీచ్ రిసార్ట్కి వెళ్ళండి. ఎవరైనా విజిట్ కావాలనుకుంటే పక్కా విజిట్ కండి, సూపర్ ప్లేస్ అసలు. ఇక్కడ క్యాంపింగ్ కూడా చేయొచ్చు నైట్. వోడరేవు బీచ్ కూడా సూపర్ అసలు. మొత్తం ఫిష్ అక్కడ మొత్తం చూసినారనుకోండి, ఎన్ని ఫిషెస్, ఎన్ని రకాల ఫిషెస్ ఉన్నాయంటే లెక్క పెట్టలేము అసలు. అంత బల్క్లో తీసుకొస్తున్నారు, అంతగానం అమ్ముతున్నారు మార్కెట్లో అయితే. బై టు రామాపురం బీచ్, వోడరేవు బీచ్, ఫేమస్ ఆఫ్ చీరాల. ఇక్కడ ప్లేస్ మొత్తము ఇలా మొత్తము ఉష్కి ఉంది. కొద్దిగా బైక్ రావడానికి కష్టమవుతుంది, అయినా నేనైతే తీసుకొచ్చేసిన నా బైక్ని. వాటర్ ఫ్లోయింగ్ అయితే మామూలుగా లేదు. మార్నింగ్ ఒకటి అయింది, తర్వాత చెప్తాను నేను, చూసుకున్నాను తర్వాత అది. సూర్యలంక బీచ్లోనేమో వర్షం పడి వాటర్ కొద్దిగా చేంజ్ ఉన్నాయి, బ్లూ కలర్లో లేవు. మన మామూలుగా ఉన్నప్పుడు బ్లూ కలర్లో ఉంటాయంట మొత్తము. రామాపురంలో అయితే వాటర్ బాగున్నాయి, సూర్యలంక బీచ్లో కూడా బాగుండే వాటర్. అక్కడికన్నా నాకైతే ఇక్కడనే మంచిగా అనిపిస్తుంది ప్రజెంట్ సిచ్యువేషన్లో అయితే. ఇక్కడ నుంచి నేను వెళ్తుంది ఎక్కడికంటే చెప్పాలా, ఎక్కడికి వెళ్తున్నా అంటే ఇక్కడ నుంచి తిరుపతి వెళ్తున్నాను. యాక్చువల్గా హైదరాబాద్ నుంచి బ్రదర్ రావాలి, నాకు తెలిసిన బ్రదర్. కానీ ఆ బ్రదర్కి రేపు తిరుపతిలో టికెట్ బుక్ అవ్వలేదు, అందుకని ప్లాన్ చేంజ్ చేసుకున్నాడు. ఇక నాకేమో టికెట్ బుక్ అయింది, అందు గురించి వెళ్ళిపోతున్నాను నేను తిరుపతి. ఇక్కడ నుంచి తిరుపతి 350 కిలోమీటర్స్ వస్తుంది నాకు. మా హోమ్ ప్లేస్ నుంచి హైదరాబాద్ పటాన్ చెరువు నుంచి అయితే 650 కిలోమీటర్స్, ఇక్కడ నుంచి 350 కిలోమీటర్సే.